అమ్మయ్య! ఎండాకాలం అయిపోయింది. వానాకాలం వచ్చింది. చినుకుకు వాసిపోయిన ముఖం ఆరుబయట తొలకరి వానలో ఎన్నాళ్ళకు గుర్తొచ్చావే వాన అంటూ చిందులేయాలనిపిస్తుంది. వర్షాలు పడుతుంటే మొక్కజొన్న కంకులు కాల్చుకొని తింటుంటే వేడి వేడి పకోడీలు పరపరా కొరుకుతుంటే ఆ హాయి వేరోయి ప్రతివారికి అని పాడవలసి వస్తుంది. ఇలాంటి వానలో హీరో హీరోయిన్లపై పాటలు పెట్టి దర్శకులు హిట్లు కొడుతుంటారు. ప్రేమ శృంగారము ఒకే గొడుగు కింద తడిసి తడిసి ముద్దవుతుంటే ప్రేక్షకులు ఆనందపడతారు. తెలుగు సినిమాలలో వాన పాటలు ఎన్నో ఉన్నాయి. కొన్ని మాత్రం ప్రేక్షకుల మదిలో నిలిచిపోయి ఉన్నాయి. అలా ముందుగా గుర్తొచ్చేది 1964లో తీసిన ఆత్మబలం సినిమా. అందులో అక్కినేని నాగేశ్వరరావు గారు, బి సరోజాదేవి గారు పాడినటువంటి పాట ఈనాటికి ఎవర్ గ్రీన్గా ఉంది. చిటపట చినుకులు పడుతూ ఉంటే చెలికాడే సరసన ఉంటే చెట్టా పట్టగా చేతులు పట్టి చెట్టు నీడకై పరిగెడుతుంటే చెప్పలేని ఆ హాయి ఎంతో వెచ్చగా ఉంటుందోయి, చెప్పలేని ఆ హాయి ఎంతో వెచ్చగా ఉంటుందోయి అనే పాట ఎవర్ గ్రీన్గా నిలిచిపోయింది. మరి ఆ కాలంలోనే హీరో చలంగా నటించినటువంటి బుల్లెమ్మ బుల్లోడు సినిమా 1972లో వచ్చింది. ఇందులో పాట కూడా ప్రేక్షకుల మనసులో చోటు సంపాదించుకుంది. కురిసింది వాన నా గుండెలోన నీ చూపులే జల్లుగా, ముసిరే మేఘాలు కొసరే రాగాలు అంటూ ఈ పాట కూడా ప్రేక్షకులను ఆకట్టుకుంది. ఇక శ్రీ ఎన్టీ రామారావు గారు శ్రీదేవి కాంబినేషన్ 1979లో వేటగాడు అనే సినిమా వచ్చింది. అందులో ఉన్నటువంటి పాట ప్రేక్షకులకు ఊపేసింది. అది ఆకుచాటు పిందె తడిసే కోకమాటు పిల్ల తడిసే ఆకాశ గంగొచ్చింది అందాలు ముంచెత్తింది గోదావరి పొంగొచ్చింది కొంగుల్లో ముడిపెట్టింది అన్న పాట. అలాగే ఎన్టీఆర్ గారు 1977లో నటించినటువంటి మా ఇద్దరి కథలో ఒక పాట కూడా అలరించినది. అంటే చలి చలిగా ఉందిరో హైరామ హైరామ గిలి గిలి పెడుతుందిరో వైరామ వైరామ అనే పాట కూడా బాగా వానపాటగా గుర్తింపు పొందింది. ఇక సూపర్ స్టార్ కృష్ణ గారు ఎన్నో సినిమాలు వానపాటలు అలరించాయి. 1970లో తీసిన అక్కా చెల్లెలు సినిమాలో చిటాపటా చినుకులతో కురిసింది వాన మెరిసింది జాన తళ తళ మెరుపులతో మెరిసింది పైన ఉరిమింది లోన అంటూ ఆ పాట కూడా వానపాటగా ప్రేక్షకుల్ని మదిలో నిలిచింది. అలాగే అతను తీసినటువంటి ఇద్దరు అసాధ్యులనే చిత్రంలో మరో పాట కూడా వర్షపు పాట అలరించింది. చినుకు చినుకు పడుతూ ఉంటే తడిసి తడిసి ముద్దవుతుంటే ఒదిగి ఒదిగి ఒకటైపోతూ ఒకరికొకరు చలిమంటైతే జోహారు జోహారు ఈ వానకు ఏ హాయి లేదోయి ఈ జంటకు అన్న పాట బాగా పాపులర్ అయింది. ఇక ఆంధ్రుల అందగాడు నటభూషణ్ శ్రీ శోభన్ బాబు గారి సినిమాలో రెయిన్ సాంగ్స్ చాలా ఉన్నాయి. అందులో 1975లో తీసినటువంటి సోగ్గాడు సినిమాలో చలివేస్తుంది చంపేస్తుంది కొరికేస్తుంది నిలివేస్తుంది రారా కప్పుకుందాం రారా కప్పుకుందాం అన్నటువంటి పాట కూడా ప్రజలకు నచ్చింది. తర్వాత ఎన్నో ఉన్న వారి స్వయంవరం సినిమాలో గాలివానలో అనే పాట కూడా విషాద గీతంగా బాగా ప్రాచుర్యం పొందింది. స్వయంవరం 1982లో తీసినటువంటి సినిమా.
గాలివానలో వాన నీటిలో పడవ ప్రయాణం, తీరమెక్కడో గమ్యమేమిటో తెలియదు పాపం, తెలియదు పాపం అన్నటువంటి పాట ప్రేక్షకులను బాధింప చేసింది. ఇక మెగాస్టార్ శ్రీ చిరంజీవి గారు పాన పాటలు చాలా ఉన్నాయి. అందులో 1991లో వచ్చినటువంటి గ్యాంగ్ లీడర్ సినిమాలో విజయశాంతి గారితో పాడినటువంటి పాట సూపర్ హిట్ అయింది. వాన వాన వెల్లువయే, కొండ కోన తుల్లిపోయే, చెలియ చూపులే చిలిపి జల్లులై మేను తాకగా ఏదో హాయి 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 అంటూ బాగా హిట్ చేశారు. తర్వాత ఘరానా మొగుడు చిత్రంలో శ్రీ వాణి విశ్వనాథ్ గారితో కిటుకులు తెలిసిన చిటపట చినుకులు పిటపిటలాడిన పరువపు తలుకులు, ఆహా ఆహా అబ్బా ఇది ఏమి వాన, ఇది ఏమి వాన అన్నటువంటి పాట కూడా ప్రేక్షకుల్ని చక్కగా అలరింప చేసింది. తర్వాత అడవి దొంగ సినిమాలో వాన వాన వందనం, వయసా వయసా వందనం అనే పాట కూడా బాగా పేరు తెచ్చింది. తర్వాత యముడికి మొగుడు చిత్రంలో వాన జల్లే గిల్లుతుంటే ఎట్టగమ్మా